بسم الله الرحمن الرحيم. الحمد لله رب العالمين. اللهم صل على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، އަޅުގަނޑު ނަސޭހަތުގެ ގޮތުން ދަންނަވާލަން ބޭނުންވާ ވަރަށް މުހިއްމު ވާހަކައެއް އެބައޮތް. އެއީ، ކޮންމެ މުސްލިމަކު އޭނާގެ ޙަޔާތުން އަންނަ ދުވަހަކީ އެއީ އުފާވެރި، ބާއްޖަވެރި ދުވަހެއްކަމުގަ ހެދުމަށްޓަކާ ކުރެވިދާނެ ކަމެއް. އެންމެ ފުރަތަމަ އިރާކޮޅު ނިދަން އާދަކުރުން، އަދި ފަތިހު ހޭލަން އާދަކުރުން. އެއްވެސް މުސްލިމެއްގެ ޙަޔާތް ރަނގަޅު ޙަޔާތަކަށް، ބާއްޖަވެރި ޙަޔާތަކަށް ނުވާނެ ފަތިސް ނަމާދާމެދު ފަރުވާކުޑަކޮށްގެން. އަޅުގަނޑުމެންގެ ތެރޭގަ ޙަޤީޤަތުގަ ފަތިސް ނަމާދާމެދު ފަރުވާ ކުޑަކުރާ މީހުން ވަރަށް ގިނަވެއްޖެ. ވަރަށް ގިނަ ރަށްރަށުގަ ފަތިސް ނަމާދުން އަޅުގަނޑުމެންނަށް މިސްކިތުން ވަރަށް މަދު މީހުންކޮޅެއް ފެނިގެން ދަނީ. މީ ވަރަށް ހިތާމަކުރަން ޖެހޭ ކަމެއް. ޣައިރު މުސްލިމަކު ލިޔުނު ފޮތެއްގަ އޭނާ ބުނެފާވޭ، މުސްލިމުންގެ ހުކުރު ނަމާދަށް މީހުން ތިބޭ އަދަދަށް ފަތިސް ނަމާދަށް މީހުން ތިބޭ ނަމަ، އިސްލާމުންނަކީ އަބަދުވެސް އެންމެ ކުރީ ސަފުގަ ތިބޭނެ މީހުންނޭ. އޭނާ ބުނާ ގޮތުގަ މިއަދު މުސްލިމުންނަށް ލިބިފާ މިވާ ހުރިހާވެސް ދެރައެއްގެ ހިތާމައެއްގެ ނަތީޖާޔަކީ ފަތިސް ނަމާދާމެދު އެމީހުން ފަރުވާ ކުޑަކޮށްލުން. ވީމާ ކޮންމެ މުސްލިމަކު އޭނާގެ ޙަޔާތަކީ ބާއްޖަވެރި ޙަޔާތަކަށް ހެދުމަށްޓަކާ އިރާކޮޅު ނިދަން އާދަކޮށް، ފަތިސް ނަމާދަށް ތެދުވަން އާދަކުރަންވީ. ފަތިސް ނަމާދަކީ ވަރަށް ބަރަކާތްތެރި ނަމާދެއް. އެ ނަމާދަށް ކީރިތި ޤުރުއާނުގަ ﷲ ނަން ދެއްވާފަވަނީ قرآن الفجر ގެ ނަމުން. ވަޙީ ކުރައްވާ އަންގަވާފަވަނީ، وقرآن الفجر إن قرآن الفجر كان مشهودا. އަދި قرآن الفجر އެބަހީ ފަތިސް ނަމާދު، އެ ނަމާދު ކުރާ މީހާޔަށް ހެކި ލިބެނިވި ނަމާދެއްކަމުގަ އެ ނަމާދު ވިޔޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅެއްގަ އައިސްފާވޭ، ރޭގަނޑު އިންސާނާ ނިދާއިރު، އޭނާގެ ބޮލުގެ ފުއްކިބާގަ ޝައިޠާނާ ތިން ގޮށް ޖަހާ ކަމަށް. ޙަދީޘްފުޅުގަ އައިސްފާ ވަނީ، ޝައިޠާނާގެ ވަސްވާސްތަކަށް ނުހެއްލި އޭނާ ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ އެއްގޮށް މޮހިގެން ދާނެ ކަމަށް. އަދި ވުޟޫކޮށްފި ކަމުގަ ވާނަމަ، ޝައިޠާނާ ޖެހި ގޮށްތަކު ތެރެއިން ދެވަނަ ގޮށްވެސް މޮހިގެން ދާނެ ކަމަށް. އަދި އޭނާ ފަތިސް ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ، ޝައިޠާނާ ޖެހި އެންމެ ފަހު ގޮށްވެސް މޮހިގެން ދާނެ ކަމަށް. އާދެ، ފަތިސް ނަމާދު ކުރުމެއް ނެތި ކޮންމެ އިންސާނަކު އޭނާގެ ދުވަސް ފަށައިފި ކަމުގަ ވާނަމަ، ޝައިޠާނާ ޖެހި ހުރިހާ ގޮށްތަކަކާއެކު އޭނާގެ ދުވަސް އޭނާ ހޭދަ ކުރަން ޖެހޭނީ. ދެން ދުވަހުގަ ކޮން ބަރަކާތެއްތޯ އޮންނާނީ؟ ވީމާ ފަތިސް ނަމާދަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭން ޖެހޭނެ. ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ ނަމާދެއް ފަތިސް ނަމާދު އެއީ. ފަތިސް ނަމާދާ ޢިޝާ ނަމާދާ ދެ ނަމާދު ޖަމާޢަތުގަ ކޮށްފި މީހާ މުޅި ރޭގަނޑު އެއްކޮށް ނަމާދު ކުރި ފަދައޭ ޙަދީޘްފުޅުގަ އައިސްފާ ވަނީ. ކަނޑައެޅިގެން މުނާފިޤަކު ނޫނީ ފަތިސް ނަމާދާ ޢިޝާ ނަމާދާ މެދު ފަރުވާ ކުޑަކޮށް ނުލާނެ ކަމަށްވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުގަ އައިސްފާވޭ. އެ ދެ ނަމާދުން ލިބޭ ސަވާބުގެ ބޮޑުކަން މީސްތަކުންނަށް އެނގޭނަމަ ފިރުކިފައިވެސް އެ ދެ ނަމާދަށް ޙާޟިރުވާނެ ކަމަށް ޙަދީޘްފުޅުގަ އައިސްފާވޭ. ވީމާ އަޅުގަނޑުމެންގެ ދުވަސް އެއީ ވަރަށް ބާއްޖަވެރި، ވަރަށް އުފާވެރި، ވަރަށް ހިތްހަމަޖެހޭ ދުވަހަކަށް ވާނެ ފަތިސް ނަމާދު ބަރާބަރަށް ކުރާ ކަމުގަ ވާނަމަ. ނަމާދު އަޅާ މީހުން ޢިލްމުވެރިން ވިދާޅުވަނީ ނަމާދު އަޅަން ފެށުމުގެ އެންމެ ފުރަތަމަ ކަމަކީ ފަތިސް ނަމާދާމެދު ފަރުވާ ކުޑަކޮށްލުމޭ. ފަތިސް ނަމާދާމެދު ފަރުވާ ކުޑަކޮށްލަން އާދަކޮށްފި މީހާ ދެން އެހެން ނަމާދުތައް މުހިއްމު ކަމަކަށް ނުދެކޭނެ. އެއާ ޚިލާފަށް ފަތިސް ނަމާދު ކުރަން ބަރާބަރަށް އާދަވެއްޖެ މީހާ، އިންޝާﷲ، އެންމެ ނަމާދެއްވެސް އޭނާގެ ޙަޔާތުން އޭނާ ދޫކޮށެއް ނުލާނެ. އަރާމު ނިދި ދޫކޮށްލާފަ ފަތިސް ނަމާދަށް ތެދުވާ މީހަކު ކީއްވެތޯ އެހެން ނަމާދުތަކާމެދު އޭނާ ފަރުވާ ކުޑަކޮށްލާނީ؟ ވީމާ އަޅުގަނޑުގެ ނަސޭހަތަކީ، އަޅުގަނޑުމެންގެ ޙަޔާތުން އަންނަ ދުވަސް ބާއްޖަވެރި ކުރަން އަޅުގަނޑުމެން އެދޭ ކަމުގަ ވާނަމަ ފަތިސް ނަމާދަށް ރައްކާތެރިވާށޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ ޞަޙާބީންނަކީ ވަރަށް އިރާކޮޅު އަވަހާރަފުޅު ލައްޕަވާ ދަމު ނަމާދަށާ ފަތިސް ނަމާދަށް ތެދުވެވަޑައިގެންނެވި ބޭބޭކަލުން. މާތް ﷲ ފަތިސް ނަމާދަށް ރައްކާތެރިވުމުގެ ހެޔޮ ތައުފީޤް އަޅުގަނޑުމެންނަށް ދެއްވާށި. والسلام عليكم ورحمة الله وبركاته.